নবম শ্রেণী রান হিন্দি সবজেক্ট এসে ওয়ান এক্সামরি সবজেকটিভ টাইপর প্রশ্নপত্র কিছু নেই যা তোমার এক্সপেক্টেড রয়েছে প্রশ্নপত্র জাঁপি পিলা মানে যা এক্সপেক্টেড রয়েছে এবং কিছু কম ইম্পর্টা রয়েছে যা কি প্রিভিয় ইয়র রিপিটেডলি কোয়েশ্চিন আনসার পড়ুচি আজ তার আমি তিরিশ মার্কর প্রশ্ন আসব তা আমি দেখ এবং তারপর তুমি লিখিপার সে বিষয়ে প্রশ্ন উত্তর রয়েছে তাহলে চাল ভিডিওটি আরম্ভ করা পিছিয়ে ভিডিওটি আরম্ভ আহ পূর্ব যদি ভিডিওটি গোটে লাইক করে নিতে এবং চ্যানেল সবসক্রাইব করে নিতে করি দিব এবে দেখি আমি পূর্ণ সংখ্যা 30 মার্ক রইছি যে 50 মার্ক তো আমরা অবজেক্টিভ পড়বে এবং 30 মার্ক সাবজেক্টিভ পড়ি এই বিষয়ের বা এই আজ আমি সাবজেক্টিভ প্রশ্ন উত্তর আমি আলোচনা করিবা তুমি এথিরে এর পারিবো তবে দেখো প্রথম প্রশ্ন ক্ষেত্রে প্রথম প্রশ্নর দিয়ে যাই নি প্রশ্নকে উত্তর দিজিয়ে নিম্ন প্রশ্নকে উত্তর দিজিয়ে এবং এক নম্বর জ্ঞানী তো খা সক आशीर्वाद दे सकते हैं काम नहीं कर सकते कौन अच्छी तापर आशय स्पर्श किए जो आशय स्प कीजिए जीएता मान लाइव कौन प्रथम कौन ज्ञानी तो खा सकते हैं माने ज्ञानी खाई खाईपारती ज्ञानी आशीर्वाद दे पारती কিন্তু জ্ঞানী কাম কৰো তাক কণ তাৰ আশা কণ এই কবি কণ লেখক কণ কৰি তাক তুমি লেখিব তুমি লেখিলা বেলেগ ক'ত হিন্দীৰে লেখিব গোল গোল অক্ষেৰীৰে লেখিব অথবা পঢ়িছে ক' নেহৰু জিনে ক' অমডা জেল মে ৰেহনে বালে মেনা কে এক যোড কে বাৰে মে কিয়া লিখা হে নেহের নেহে কিয়া লিখায় হে তা কোথাও এক নম্বর রহলা এবার দেখা দুই নম্বর প্রশ্ন দুই নম্বর প্রশ্ন কখন অ্রজ নারী নে মাতা ইশোদাসে কেউ কাহ কি পুত অনোখা যাও ইস কথা আশয় স্পষ্ট কি যে এই যে কুাইছে কথা কুহাইছে তার কষ্ট করত সে কেউ উক্তটি কিন্তু কেউ থেকে রহলা অথবা কো রয়েছে বস কেবল তিন বার নারদ চক্রাগেয়া দিবাৰাত্ৰি জপনেহে নাম ঋষি মনি লঘ কিন্তু ভগৱান ক' কিষান হি ইয়াদ আশা স্পষ্ট কৰ ত'লে ক' অ এঠাতে ক' কৈছে যি কিষান যি কাম কৰ কিষান যেতিয়া তাক ক'লে কি তুমি ক'ত পৃথিৱী চাৰি কম বোল সেই কোন ভগৱান নাম জপিলে আৰু নাৰদ কিন্তু কারণ পড়িযুব ক্ষীরটা ভাবি সে নাম জপি পাইলে না ভগবান সেইটাও তুমি হিন্দি লিখব এবং তিন নম্বর দেখ তিন নম্বর কিছু পেসেজ অ এবং পেসেজ্র প্রশ্ন তলে তবে এবং গোটে প্রশ্নটি কোণ দিয়েছে গোটে প্রশ্ন দুই মার্ক দিয়া तभी प्रथम पेसिज को अति सुंदर भाव में पढ़ीदब मन लगे प्रथम पेसिजू पढ़ीदब जबरिक कौन से मित्र की पहचान विपत्ति पन्ने पर ही होती है सच्चा मित्र मिलना सरल नहीं मित्र का चुनाव करते समय उसके व्यवहार आचरण जैसी बातों पर विशेष ध्यान देना चाहिए सच्चे मित्र विनम्र सदाचारी বিশ্বসনীয় তথা হনা হায়ে সচা মিত্র এক শিক্ষক কি ভাতি হতে হেঁ যে মিত্র কা সাহি রাস্তে পরে যাতে হেঁ এইটা যা আছে না তুমি তো কোণ অতি সহজে ধীরে ধীরে ভাবি ভাবি কোম লিখিদ তুমি প্রশ্ন উত্তর কারণ থি যদি তুমি না তাপরে যেত প্রশ্ন আছে প্রশ্নর উত্তর কলে তুম কে রহব তুমি টিকে ইজি রব ঠিক সেইভাবে দেখ তা ক মনুষ্য সংকটমে होता है और चारों ओर का निराश का अंधकार दिखाई देता है तो केवल सच्चा मित्र ही आशा की किरण के रूप में सामने आकर अंधकार को दूर करता है जो सामने तो मीठा बोले पीछे से काम बिगाड़े ऐसे मित्रों को छोड़ देना में ही भलाई है एक नंबर देखो मित्र की पहचान कब होती है ঠিক আছে পিলা মানে এবাৰ তুমি কৰি পাৰিব ন প্ৰথমে ক' ক' মু পাৰ্ট খোলিকি তুমি পঢ়ি দপৰি ক'ত তুম কান পৰ্যন্ত শুভিব প্ৰথমে থাকোঁ কোন অঁ প্ৰশ্ন মিত্ৰ কি पहचान कब होती है तुम जानपर मित्र की पहचान केत हुए है कौन अच्छे मित्र की पहचान विपत्ति पन्ने पर ही होती है देख ल प्रथम प्रश्नर उत्तर टी अच्छी से द्वितीय प्रश्न देख मित्र का चुनाव करते समय किन किन बातों का ध्यान देना चाहिए अच्छा ना सच्चा मित्र मिलना सरल है मित्र का चुनाव करते समय उसके व्यवहार आचरण जैसी बातें और विशेष ध्यान देना चाहिए ठीक है पिने के सुंदर देखरे अति सहज सहजरेपर सच्चे मित्र को शिक्षक की भा ভাতি কু কাহ গা হে সিত্ৰ এক শিক্ষক কি ভাতি য' আপ্নে মিত্ৰ কি সেই ৰাস্তেপ লে যাতিহে ঠিক আছে ন যিয়ে ক' ভাল ৰাস্তাৰে নেযায় কহ প্ৰকৃত মিত্ৰ নহয় কি কেতিয়া সুন্দৰ লেখা হেৰি তুমি ক' অসহেৰে কৰি পাৰিব ভাবুচি তুমি কোন অতি সহজেৰে লেখি পাৰিব তাৰপৰা দেখ কেইটা অঁ তাৰপৰা নেক্সট প্ৰশ্ন আমি যদি যিবা কভ সচামিত্ৰ আশা কিৰাণ বনতাহে মানে কেতিবৰে গোটেই কৃত মিত্ৰ আশাৰ কিৰণ বনুছে देखो जब मनुष्य संकट में होता है तो चारों ओर निशाना अंधकार दिखाई देते हैं तो केवल सच्चा मित्र ही आशा की किरण के रूप में आ, सामने आकर अंधकार को दूर करता है ठीक है ना माने देखो कितनी सुंदर भाव लिखा जाए तार पांच नंबर देखा उपयुक्त गद्य गद्यांश का उपयुक्त शीर्षक दीजिए तेल से तुम लिखीपर অড়ৰে অঁ তাক কণ সংস্কৃতি না হিন্দীৰে তাক অনুদ কৰিব দেখ সকা উঠিব গোটেই ভাল অভ্যাস শোভা শুভা শুভা তাৰপৰা উঠিব এক ভাল অভ্যাস তাক ক' তুমি হিন্দীৰ পৰিপ্ৰকাশ কৰি দব এই কুৱেশচ্চন পঢ়িব নে এই ৰিঅল কুৱেশ্বন নহয় কিন্তু এই টাইপৰ কোৱেশ তুমি পঢ়িব যোন অতি সুন্দৰ প্ৰফুল্ল গোটেই ভাল পিলা প্ৰফুল্ল সচ্ছা বা এমি লিখি পাৰিব না তাৰমানে ক'ত ট্ৰিপিলে তোমাৰ এমি লিখি পাৰিব অতি সহজেৰে তুমি ক' গোটেই গোটেই প্ৰশ্ন উত্তৰ তুমি কৰি পাৰিব এইভাৱৰ প্ৰশ্ন উত্তৰ পৰীক্ষাৰে পঢ়িবা এইভাল প্ৰশ্ন উত্তৰ পৰীক্ষাৰে পঢ়িব যাকে হিন্দীৰে লিখিব পাৰিব পূৰা হিন্দীৰে লিখিব কিন্তু মোৰ এই সবুঠাৰ উচিত মানে ভাল অভ্যাস হ'ব কি তুমি পেচেচ টি কৰ পেচেচ টি কেৱিব নে পেচেচ অতি সহজ হ'লে পেচেচ টি ক' অতি পেচেচ টি মনেদকৰে মই ভাবুচি তুমি বুজি পাৰি থৈ কিছু ডাউট ৰ মতে কমেণ্ট বক্সে কমেণ্ট কৰি দিয়াৰে